พี่น้อง อาบน้อย โรจนันท์ หมอลำที่ลำคู่กันกับใหม่ พัชรีนั่นแหม เป็นหมอลำที่ลำคู่กันมาโดยตลอดแล้วเด้ ส่วนใหญ่แล้วสิลำคู่กันกับอาบน้อย โรจนันท์นี่ล่ะ ใหม่ พัชรีน่ะ พี่น้องเอ๋ย แต่ว่าคราวนี้อาบน้อย โรจนันท์ได้พัก ได้หยุดยาว หยุดไม่มีกำหนด เพราะอิหยังวาติ ลาวมาโพสต์เครื่องหมายกากบาทแล้วก็เสียง พักยาว จบ กากบาท ว่าซั่นว่า เสียงเป็นอิหยังล่ะ เสียงเป็นหยังล่ะ บัดนี้ก็เลยไปนำโพสต์ลาว ลาวว่าจั่งซี้ล่ะ รักษารอบนี้ถ้าบ่หาย อามจะขอพักร้องเพลงไว้สักระยะยาว เพราะว่าเสียงหายแหบ เส้นเสียงอักเสบเรื้อรังมา 4 เดือนเต็มแล้ว พะนะว่า โอ้ย มาตาลิโตนแต่อีพ่อเอ๋ย เส้นเสียงอักเสบมา 4 เดือนเต็มแล้ว พะนะว่านั่นน่ะ รักษาบ่เซาสิขอพักยาว พะนะว่า น้อยบ่โดนลาวก็มาโพสต์อีก อาการตอนนี้ของอามเสียงแหบเรื้อรัง ก็เลยได้ปรึกษาขอลาแม่ ละพักรักษาตัวยาว เพราะอาจต้องมานั่งลุ้นคอยลุ้นว่าเสียงมาบ่มา สามมื้อดี สี่มื้อแหบ น่าสิด้วยร่างกายของอาม ก็เลยบ่อยากให้เสียตัวเอง องค์กร เพื่อนร่วมงาน ถึงหัวหน้า ถ้าอาการดีตอนใดก็สิกลับมามอบความสุขให้แฟนตัวเองเหมือนเดิมนะครับ ขอบคุณแม่กับเฮียที่คอยดูแลประคับประคอง พะนะว่า ขอบคุณแม่ใหม่ ขอบคุณเฮียตุ๊กติ๊กน้อย ที่คอยดูแลคอยประคับประคอง มันอักเสบเรื้อรังมา 4 เดือนแล้ว เสียงนี่ล่ะสำคัญ นักร้องหมอลำอะ คันเสียงบ่มีหากินบ่ได้ ตายอย่างเดียว คันเสียงขาด พี่น้องเอ๋ย เป็นมาต้อง 4 เดือนแล้ว แม่ใหม่ก็ประคับประคอง เฮียตุ๊กติ๊กน้อยก็ประคับประคอง บัดนี้นี่ มันบ่ดีขึ้น ก็เลยสิขอพักยาวแบบบ่มีกำหนด พี่น้องเอ๋ย ใหม่ พัชรีก็เลยมาโพสต์ว่าจั่งซี้ล่ะ อามน้อยได้พักรักษาตัวหยุดยาวบ่มีกำหนดจนกว่าจะหาย น้องเสียงแหบและเรื้อรังเข้าเดือนที่ 4 แล้ว ให้น้องพักรักษาเสียงก่อน ให้กลับมาปกติ ส่งกำลังใจให้นะคะ อามน้อย โรจนันท์ หายไวๆ เด้อลูก ว่าซั่น แม่ใหม่ลาวมาอวยพรหายไวๆ เด้อลูก อามน้อยก็เลยมาแชร์โพสต์ของใหม่ พัชรี แล้วก็เขียนว่า ขอบคุณแม่กับเฮียนะครับ อาการตอนนี้ของอามเสียงแหบเรื้อรัง ก็เลยได้ขอลาแม่พักรักษาตัว ต้องมานั่งคอยลุ้นว่าเสียงมาบ่มา สามมื้อดี สี่มื้อแหบ ก็ด้วยร่างกายของอามนี่ละ ก็บ่เลยบ่อยากให้องค์กรเสีย บ่อยากให้เพื่อนร่วมงานเสีย อาการดีขึ้นเมื่อใดก็สิกลับมาให้ความสุขกับแฟนๆ คือเก่า พะนะว่า โอ้ย ตะเลโตนซาดให้เสียงแหบเสียงแห้ง อามน้อย โรจนันท์ ลำคู่กันกับใหม่ พัชรี เข้ากันดีดี เป็นหมอลำกลอนโบราณโอละนอก็ได้ เป็นหมอลำซิ่งก็ได้ ฟ้อนก็ได้ ร้องเพลงว่าซั่นม่วนคือหยังนี่พี่น้องเอ๋ย ไปฟังลาวเด้อ ไปฟังย้อนหลังเด้อ เขาบ่เชื่อก็น่ะเล่นดีดี รูปหล่อพร้อมขาวอ่อนหล่อน รูปทางดังคมพี่น้องเอ๋ย ยิ้มออกเลย โอ้ย ใส่ลวดมัดแข้วพุ้นตะเพิ่นน่ะ ให้ส่วงให้เซาไวๆ เด้อ บักหล่าเอ้ย ให้ได้กลับมาว่าลำไวๆ คิดฮอดให้ คิดฮอดให้ ปัดไปซะเด้อ แนวบ่ดีบ่ดี ปัดจากปากลูกกับเต้า จากเต้าไปซะ โตมันปังในฮูคอ โตมันงอในฮูลิ้น โตลอยกินสิ้นตอน ปัดไปซะ โตใดมันมาจกกินตับ โตใดมาจับกินตกกระปอด โตใดกอดกินบีม้ามก็ปัดไปซะ โดยเฉพาะโตจับในฮูคอ โตงอในฮูลิ้นเนี่ย ปัดออกไป ลูกหาอยู่หากินนำ เสียงสิมาจับอยู่แถวนี้จั่งใด หิไปให้ลูกส่วงให้ลูกเซา 10 ปีจั่งมาถามกินข้าว 9 ปีจั่งมาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกพวงใบพุ้น โตเจ้าจั่งค่อยมา หิไป ไปไกลๆ กลับบ้านกลับเมืองซุมเจ้าพุ้น ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น สิแต่งให้อยู่ให้กินดอก หิไป ไปไกลๆ ปัดออกจากอามน้อย โรจนันท์ ให้เจ้าส่วงเจ้าเซาซะเด้อ อีพ่อข้อยเอ๋ย เซามื้ออื่นข้อยบ่ถือ เซามื้อฮือข้อยบ่เว้า คันสิเว้าแท้ๆ เซามื้อนี้จั่งว่าดีแท้แน่นอนเด้อ ให้ส่วงให้เซาซะเด้อ จะมาจกอยู่ในฮูคออยู่นี่ โอ้ย เนาะ สามมื้อดีสี่มื้อฮ้าย สามมื้อดีสี่มื้อแหบ ก็บ่เซาเป็นจักเทื่อหรอก ปัดไปซะ บัดนี้ให้ลูกข้อยส่วงข้าว ลูกข้อยเซา เป็นกำลังใจให้เด้อ อามน้อย รจนันท์ จากเซียนอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ